พี่น้องมาหาเห็ดภูน้อยอีกจ้า วัดภูน้อย ป่าเก่า สิหมานบ่มื้อนี้ มากับลูกชายจ้ะ มีรถไผมาจ้ะค่ะ มาพ้อพี่น้องเพิ่นมาหาเห็ดพอดีจ้าพี่น้อง เห็ดมุมเนาะแม่เนาะ เห็ดมุมจ้า โอ้ย กำลังจุ่มๆ อีแม่ได้หลายบ่ ให้เบิ่งแหน่จ้า ได้ยัง โอ้ ได้แกงหน่อยหนึ่งจ้า จ้า เดี๋ยวหนูไปหา หาเบิ่ง จ้า อีแม่มาแต่บ้านใดจ้า บ้านโนนสูง โอ้ จ้า จ้า นั่นเด้อล่ะหา มาพาพี่น้องขึ้นภูนำกันเด้อจ้า ภูน้อย พุ้น เสียงหมู่เพิ่นขวกขากขวกขากอยู่เทิงๆ พุ้นเพิ่นเคลียร์ เห็นแล้วจ้า ดอกหนึ่งพี่น้อง เห็ดมุมน้อย น้อยก็เอาเนาะ ดอกแรกแหกหมานจ้า พี่น้องจ้า เคลียร์หันหงายทวนเลย เห็ดมุมจ้า โอ้ย ดอกน้อยๆ คือเสียดายค่ะ พี่น้องเคลียร์เห็ดกันจ้ะ เห็ดมุมมันกำลังออกพี่น้อง โอ้ย ดอกน้อยๆ เสียดายเด้ น้อง แม่ต้อยมาหาเห็ดน้อยมื้อนี้ ได้มาเคลียร์แล้วบ่เอาก็สิจั่งใดล่ะพี่น้อง มันสิใหญ่บ่นี่ หมู่เพิ่นก็เคลียร์หลาย เอาคือเก่าเนาะจ้ะเนาะ นี่จ้ะพี่น้อง มันกำลังออก เห็ดภูน้อย เห็ดอีมุม เห็ดหน้ามุมเพิ่นว่า น้อง นี่จ้ะ ดอกหนึ่งจ้ะพี่น้อง เห็ดน้อย ดูสิ จ้า เห็ดมุม ดอกหนึ่ง โอ้ย ถ้ามาคือมื้ออื่นนี่สิพอดีเลยพี่น้อง โอ้ย นี่ข่อย จ้า จ้าพี่น้องจ้า จ้า นี่ดอกหนึ่งจ้าพี่น้อง เห็ดมุมกำลังจุ่มๆ นี่จ้า ถ้าบ่เคลียร์คักๆ ก็บ่เห็นเด้อพี่น้อง ยังอยู่ในดินอยู่จ้ะ นี่พี่น้อง มื้ออื่นมาหาใหม่ จะปากแห้ง มื้ออื่นสิพอดีเลยจ้ะ มื้อนี้ยังน้อยอยู่ จ้าพี่น้อง โอ้ย ยังดอกน้อยอยู่ก็ได้เคลียร์แล้วก็ได้เอาเลยเลย อย่าว่ากันเด้อพี่น้องเด้อ ต้นเคลียร์ถืกมีดหัวหลุดไปทางไหนบุนี่ จ้า ดอกนึงพี่น้อง โอ้ย ดอกน้อย อีกดอกนึง ถ้ามันออก มันออกเป็นหมู่จ้า เห็ดอันนี้ เดี๋ยวมื้ออื่นแม่ต้อยสิพามาหาใหม่ เห็นบ่ลูก เออ ดอกน้อยๆ แฮงอย่าเอาเด้อ พาพี่น้องเฮาขึ้นภูจ้ะ โอ้ย บ้านแม่ต้อยเห็ดบ่ออกหลายคืออันบ้านบ่าวโย่งเด้อจ้ะ ต้องได้เคลียร์เอานำใบตอง นำใบไม้จ้ะ ขึ้นมาสูงเติบแล้วพี่น้อง หาต่อไปจ้า เคลียร์ไปเคลียร์มาก็ปงขอหลอเด้อพี่น้อง มันอยู่ใต้ใบตองจ้ะ โอ้ย พี่ แกงแซ่บแซ่บเลยจ้ะพี่น้อง เห็ดอันนี้ ดอกหนึ่งก็เอา อีกดอกหนึ่ง เคลียร์ไปเคลียร์มามันก็หล่มป้องง้องลง เอาลูกเอาใส่ตาก่อนนะ เอาใส่ตาก่อน โอ้ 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 ลง จ้ะ มีแต่ลูกเห็ด มีแต่ลูกเห็ดพี่น้อง มื้อนี้ก็เอาไว้ส่ำนี้ก่อนจ้า มื้ออื่นค่อยมาหาใหม่ มันสิดอกใหญ่พอดีนะพี่น้อง เคลียร์ไปก็มีแต่ดอกน้อยๆ อีตนมัน สิถ่ายบรรยากาศเทิงภูจ้ะพี่น้อง ขอบคุณทุกๆ ท่านเด้อจ้า ที่ให้เกียรติติดตามรับชมแม่ต้อยอุบล พุ้นลูกชายนั่งอยู่พุ้น มื้อแลงเพิ่นก็สิเมือวิไลแล้วจ้ะ สิไปแกงให้เพิ่นกิน เพิ่นอยากแกงเห็ด แม่ก็เลยพามา ไคอยู่หมานอยู่พี่น้อง ได้ส่ำนี้ก็เอา มื้ออื่นจั่งมาใหม่จ้า สวัสดีจ้า